హెల్త్ న్యూస్ మీకోసం. గురకే కదా అని తీసి పారేయకండి. గురక పర్యవసనాలు మునుపు ఊహించిన దానికన్నా అతి తీవ్రంగా ఉంటున్నట్లు ఒక తాజా అధ్యయనం సూచిస్తోంది. తీవ్ర గురక మూలంగా కొన్ని రకాల క్యాన్సర్లు తలెత్తుతున్నట్లు పరిశోధకులు హెచ్చరిస్తున్నారు. నిద్రపోతున్నప్పుడు కొందరికి గొంతు వెనకాల భాగం వదులై పాక్షికంగానో పూర్తిగానో శ్వాస మార్గానికి అడ్డుపడుతుంది. దీంతో ఊపిరాడక ఉన్నట్టుండి శ్వాస తీసుకుంటూ గట్టిగా గురక పెడుతుంటారు. దీన్నే అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా అని పిలుస్తారు. అంటే నిద్రలో కాసేపు శ్వాస నిలిచిపోతుందన్నమాట. దీంతో తాత్కాలికంగా రక్తంలో ఆక్సిజన్ మోతాదులు తగ్గుతాయి. ఇదే పెద్ద ప్రమాదాన్ని తెచ్చిపెడుతుంది. స్లీప్ ఆప్నియాకు గుండె జబ్బు, రక్తనాళాల సమస్యలు, నాడీ జబ్బుల వంటి వాటికి సంబంధం ఉంటున్నట్లు ఇప్పటికే తెలుసు. అయితే తాజాగా జీర్ణకోశం, కిడ్నీ, రొమ్ము క్యాన్సర్ల ముప్పు కూడా పెరుగుతున్నట్లు ఇప్పుడు పరిశోధనలో బయటపడింది. ఈ అధ్యయనంలో స్లీప్ ఆప్నియాతో బాధపడుతున్న 1990 మందిని 13 ఏళ్ల పాటు పరిశీలించారు. వీరిలో 181 మంది అంటే సుమారు 9% మంది క్యాన్సర్ల బారిన పడ్డట్టు పరిశోధకులు గుర్తించారు. నమూనా సంఖ్య పరంగా చూస్తే ఇది చాలా ఎక్కువని శాస్త్రవేత్తలు చెబుతున్నారు. మామూలు వారితో పోలిస్తే స్లీప్ ఆప్నియాతో బాధపడే వారిలో క్యాన్సర్ కేసులు 26% ఎక్కువగా ఉంటున్నట్లు అధ్యయనంలో తేలింది. స్లీప్ ఆప్నియా ఎంత తీవ్రంగా ఉంటే అంత ఎక్కువగా క్యాన్సర్ల ముప్పు పొంచి ఉంటుందని పరిశోధకులు పేర్కొంటున్నారు. ఈ నేపథ్యంలో గురక లేదా స్లీప్ ఆప్నియా సమస్యతో బాధపడుతున్నప్పుడు ఆలస్యం చేయకుండా వెంటనే తగిన వైద్య సాయం పొందడం అన్ని విధాలా మంచిదని పరిశోధకులు సూచిస్తున్నారు.